各位鄉親，大家好！又到了停動停動个時間了哦！𠊎係阿凱先生，今晡日愛同大家來運動哦！好，首先，𠊎等手拿高，右手放下來，彎个圓身，左手放个頭那後背，身體跍來，右手扳過這个左手，拿過去，背囊愛伸直。右手打開，左手放个頭那項，向右偏彎。左手下來。好，這擺个換片哦，兩隻手，看上背，向右偏彎。身體跍來，手放下來，左手扳右手。手放下來，右手放在頭那項。毋使忒大力哦吼。好，另一擺，手，右手下來，左手拿高，左手放後背，右手拿過來，扳你个左手。好，右手拿開，左手放在頭那項。好，最尾一擺，兩隻手高，左手下來。身體跍來，手放下去，左手扳右手。右手拿開，左手。好，好，𠊎等換動作哦，手拿高，向前，背伸直哦。跍來，手打開，敨氣，另一擺，手，手指个交叉，伸直，向前，背愛伸直，打開，三，手指交叉，向前，打開，最尾一擺，向前，好，𠊎等个腳打開來。好，共樣兩隻手，向上向前背伸直，跍來，手打開，另一擺，向上片，向前伸直，跍來，愛敨氣哦，三。And四。手打開，好，𠊎等換動作哦。手放在後背个凳仔上，好，𠊎等右腳个膝頭抬䟘來，一，打開，and放下去，換腳哦，一，換腳，右腳，左片，四，五。這个膝頭抬䟘來，背做毋得彎哦，愛直直。四，五，六，七，八，九，十。好，也停下兩隻膝，企䟘來。一，背愛直直哦。放下去，向前，放鬆。過一擺，兩隻腳抬䟘來。背伸直哦，做毋得彎彎哦。And踩下去，向前。最尾一擺。背伸直。And好，換動作，右腳向前，踩下去，來兩隻手，定定仔，在這，一、二、三、四、五、六、七、八、九、十，過來。好，換腳，一，下去，兩隻手，一、二、三、四、五、六、七、八、九、十，過來。再一擺哦。And伸直个腳，下去，手尋个腳趾，一、二、三、四、五、六、七、八、九、十，過來。最尾一擺，伸直个左腳，向前，手指碰腳趾，一、二、三、四、五、六、七、八、九、十。會好哦。好，𠊎等兩隻腳打開來。好，𠊎等手右腳伸直，and向左片看上片。好，換過來，左手高，右手用个後背看頂項。愛敨氣哦，愛盡量个伸直，and三，轉過來。身體看後背。五，過來。再一擺哦，換片，手打開，左腳伸直，向前，看上背。好，換。好，轉過去。轉過來。好。過一擺哦，一。轉過去。看上片。And one。And看後背，身體愛扭過多一息。And中間，換片，向前，手拿高。One。後背，轉。好，過來。好。來，敨氣。頭到个動作，大家有學會無？續下來跈等先生學新个動作哦。首先，𠊎等用這个右腳拿䟘來，手放在旁邊，and敨氣。二、三、四，好，腳伸過去，慢慢，圓身轉到後背。好，轉過來，換腳哦。左腳拿䟘來，and一、二、三、四，好，腳放下去。圓身轉到後背，and轉過來，另一擺，and一、二、三、四，腳，身體轉過去，屋下有凳仔就可以做這个運動哦。轉過來，換腳，and一、二、三、四、圓身轉到後背。好，轉過來。好，𠊎等徛起來哦。這个凳仔轉一下。好，身體同凳仔，雙手放在凳仔項。好，𠊎等向後背，將這个身體伸直。背愛伸直哦，好，腳嘛愛伸直。好，向前，踮起來。定定下來，另一擺。大家手愛放鬆，毋使忒大力。重點係圓身吼，你个身體，踮起來。第三擺哦。好。另一擺吸。好，踮起來。好，𠊎等換新个動作哦，來右腳，過遠一息身體，直直，這樣。好，也可以過多一息，前腳彎，後腳過遠一息，愛扶好這个凳仔哦，好，這个動作無恁容易。好，來，屎朏，過多一息，放後背。And踩過來。哦，這个無簡單吼，來換腳。兩个腳盡量个伸直。好，前腳彎，後腳過長一息，扶好這个凳仔哦。愛好好運動，身體會較好哦。好，來，屎朏，過遠一息。好，踩過來。好，換腳。And彎。And伸直。And過來。另一擺哦，and一。And彎。And伸直。And踩過來。好，休息一下，𠊎兜下一个動作哦，過暖一息囉。好，來，一，兩隻腳，and右隻右腳抬䟘起來，一息仔就好了。彎，伸直，and向前踩過來，彎腳，90度，腳拿高，彎，伸直，向前拿過來。第三擺，90度身體，腳拿高，彎，伸直，向前行過來，最尾一擺，吐，腳拿高，彎，伸直，向前行過來。好，好，𠊎兜來換動作。好，兩个腳打開來，來，一，踮起來，二，踮起來，三，踮起來，四，踮到頂項，手定定放開。好，符合哦。好，下來，另一擺，一，踮起來，二，踮起來，三，縮，四，縮，手拿開。好，收。好，𠊎換動作哦。右片吼，跍，右片，捉，撐直。下來，另一擺，一，右片，撐直。And三，右片，撐直。And四，右片，撐直。會好，換片哦。一，左片，撐直。二，左片，撐直。三，右片，撐直。四，右片，撐直。哦，下一個動作哦。一，右手，左片，畫個圓。換片哦。一，左手，彎，畫一隻圓。三，右手，and畫一隻圓。四，左片。好，𠊎等回到這個凳仔頭前，來手打開，向前，回來，另一擺，向前，第三擺，向前。好，敨氣。今晡日个動作，大家有學會無？記得每日跈等先生運動一下，你个身體同精神會變加較好哦。停動停動，𠊎等下擺見，拜拜。